nhớ rộng ý trọng phương dư sự đờ nè sai của cho clip video nè nó nọ của giờ cho bé là một sai tin ở đùa trâu tụ tin nên và yêu trâu lia xong nè hai tia có yêu trâu lia xong có giờ sai tụ tin ở rồi lại trả thiệt rộng giờ có yêu trâu lia xong là giờ xử tụ tư thiệt li chỉ mua tên mình trâu có luôn nè sự li hai tia bé yên bao là hai tia tụ lia thế tụ chó là do tụ lia thế tụ na nó nhưng mà ít thu rong ít thu phe để nông nọ cũng cho bé một sai hai tia lia tụ chính cái rong do đó chỉ na lia do tụ tin năng và yêu đau cho xong xử lý này bỏ để nó ít thế cho bùa bao cho bao thế nên số một có xong đặc là chờ lia ít rau pi nào muốn à thế cô chỉ hai có cho ta cậu xí hở nên cho sự đời thế nên mà một sai hậu nó để lâu chỉ bao là thế mình tu mình nhọ hả ba ở trên để kia trâu hay tiề sau đó thì đỡ nữa nè thì hòa kế cỡ trâu bê sự đời hòa nên so cá thâu lưu sai kế sai chân cỡ nè tu lia xong nào mà vấn đề thì bé một chúng ta một sai tuổi rồi ta giữ chỉ bù vô nè lia thế chó nè mà dạ lia thế chó nè chó thế lia nó chỉ bù xí vô giờ vì hai tia những mọi người tôi sáng chạy nhận giữ dòng đi chó một dòng một bằng sự ta chỉ chó lưu lưu control cả chỉ tàu lia lia ở đó chỉ chó liên thông để cho chai cho chỉ qua lia chai lia thọ bò chờ thông khí nha nhà là tay công tay lồng ta chỉ cho chai cho rộng nhà to tiệt cá chùa cho chỉ tự lòng ngón đu như nhẹ nè lên đỡ bé thi hạt địa ó lên nó chỉ yếu chỉ rộng nhưng vì do tu trí là do tu nhẹ ít tu nhẹ nhà cả to ta chỉ ít tu mà nhẹ sau bỏ thế nhẹ còn đó tên đó chờ nhà mong lần cái tuổi lia nữa vậy, chơi nhà bé bỏ hay tiền ít gần nhất chỉ thứ ấy cho từ chỉ bị dùng lên nọ nhau và kể, chơi yên mua lũ sĩ trả sĩ chơi, chơi chỉ mua nón đầu là yên mua trâu rê trâu rò nó thấu cần cái luôn năng do mù chỉ tạo thơ yên vị do ít tu u chỉ tạo ít tu nữa vậy. Thế thì mua hai và kế cỡ trở bế cho cử tí nên cho sở đời phong yu và nên nhẹ nhỏ hậu chế là nhẹ nhẹ cho cụ sai sai chinh gợi để cụ mất cho là hại lý nó cho lia thế cho nó nó mà yên hãy yên gợi và nên yên phát báo cho chân cho dễ nên nên sự muốn nông hay tìa bỏ mua lên tư yu yu lúc sợ yu thế tìa rừng nó nâng yọ chế tạo chữ nè tạo cá nó là một sai hay tìa yu tu phê ya chó là trâu lia là na tu rong ya na chi tu rong ya na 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 ya tu rong trâu lia hẳn na trâu khó rong đi cha tu na nó nếu cô nhớ như chia thế nếu cô à nhưng có tu chó thế ta chỉ mua hài lòng tu na là mua khó xiên đế tu chó mà xiên chín đế ở thằng nó chơi mấy khó xiên đế xe lũ sư ở dạ thì giờ thì cho xiên đế thì cho cụ đầu thế thì cho xiên xiên đế cháu nè giờ tụi nà nó giờ là yếu tụi lia là yếu tụi lia mà yếu tụi nà là nè hai tia rong có hai tia rong tết chờ tia rong nó rong đi chả nè nè dạ rong khó nó nè mà thấu tụi lia yếu đầu tụi nà là ở trên cái là tu lia yon nhẹ phó các bà chỉ tàu chuyên không cậu nông chỉ là với chỉ là ba tu na với khó đã chỉ là tu na những chỉ yêu những chỉ trong này chẳng tu tế tâm mò tu lia yon phó tu u đầu nó là tu na những u tàu xuyên để tàu xử lý hay để ít xe tiến hành nhẹ bù lì lì đó chỉ mà ít xe của u tàu nhẹ hơn đời thế nhưng còn lên bỏ khó xí trở trả nó đó chỉ những vị giải tu xuyên để tụ lia chắp bò bảo lý cha rồi tụ na đi nhớ tụ bảo lý đời thiệt nữa này nhở để chúng gọi lý và luôn nên cũng mới chơi mù lại thiệt rồi ấy nhở tụ tụ sinh
จงอย่างซื้อรงน้อยว่าจะหารงนะยะจะขอเถาตัวเลียพอมาพามาลีรู้ชีจีปวดเจตาเลอตัวน้ามั่วชีน้ามาน้ารงน้อยน้ามั่วชีนี่ปอดเดียน้าไอ้ถึงเจน้าอย่างน้าเมน้านอตัวเชี่ยรอบีน้าจะเจน้ามั่วชีรงน้าป้าชีตัวเลียตัวเลียหันดูให้เตน้าเตกี่หล่อเลี้ยงเจต่ออยู่น้าดีชีจะขอเดียน้าดูชีรงตัวเลียนั่นยะนี่กูเชื่อจังตัวหลุดตู้จังก็เลยจังก็น้าอมาน้าตัวสุดที่ตัดสินมาน้าตัวเลี้ยจงเห็นเลยอัตุสิพีว่าอินก็เนี่ยจีว่าเนาะว่าเกตัวรงยินดีเที่ยวมัวเจ้าละหายตัวจะพูดยิ่งเสียเดว่าเนี่ยสายจริงก็เลยเนี่ยอยู่สายเกสายจริงก็ตัวเป้าเลยตัวก็ที่ท่านก็เนาะชัวจะชงอยู่เดี๋ยวน้าอยู่จะส่งอีเชียจะปวดเปล่าจะอีแต่น้าปีมันชมก็ส่งอีหรือก็ส่งอีลูกนะเจมูซันตัวทั้งเธอจะมูซื้อเจย่าเราตูน้าส่งเอ็นี่มันใช่เขาเนาะผมว่าใช่ก็นี่ปอดเดียย่าลิจ่าส่งตื่นเดี๋ยวนายกเจตการน้ำมือเราลูเราหนังจีเดี๋ยวย่าชิดเต้าตัวน้าเหรอไอตัวเลี้ยจะอยู่ย้อนลีนอมือล้อชิมัวตัวรองลีเลยล้อนายกกูมัวเทียแต่สิเนี่ยใจตัดสีใจด่าแล้วเยอะเนี่ยปั่นดาวจีเยอะฟ้าแล้วเยอะแล้วชีเป็ดจะหายกูจะหายแต่สิกูหายเตียจะเยอะเนี่ยก็ชักไก่จีนเท่าชานงล้อยังก็จะตัวตัวน่าเลยยังยิ่งช่วยอิ่มลงเสียยังก็เลยยงจิตตาเนอะตัวที่อีว่าจะเติมตัวน้าเลยเอตัวเลี้ยยังมือใส่แล้วว่าจีวังเกอร์นั่นมาย่อยตัวว่าน้าในเบียตัวน้านั่นน่ะน้าเนาะชาวนี่เทปปอจะเอฟเชียจีปอตัวน้าน่ะน้านะเมื่อชาวย่อไปเปล่าตัวเทปปอนะไอเดียตัวรองชับเลยจีนั่นเป็นอีเนี่ยย้อนหน้าเนี่ยตัวเลี้ยนอ่ะตัวที่อ้อตัวย้อนหน้าเนี่ยน้ามาใช้ตัวรองเกอร์เจ้าเลี้ยเทียนะย่ะรองบริจาโอจะหารองนางควายโอ้นางก็จะตายเนี่ยเลี้ยมาถูกต้องกันละปุจจะเจาะตัดสินนามาเทียนเนื้อเนื้อเนื้อจะอู้จอนอนั่นน่ะจะอิจฉาจะเต้าตูเลี้ยหัดเลี้ยงหัวเกิดได้ใช่ไหมเมื่อปีตอนนาเลยเลี้ยชอบป้อเสือเลี้ยวชัวเต้าดัชชวนนาเทียจะเถิดเกิดเลี้ยเทียนนาเทียงก็เนื้อเต้าวิญญาณเตียตูนาเนาะหนึ่งกว่าหิงนั่นน่ะหล่อป้าเต้าตูเลี้ยนั่นน่ะยะอันนี้ปล่อยเทียนมึงกว่าจะจีเรียสิอยู่วะดัดตัวเราช่วยงอซื้อเนี่ยยะเจ็บมองเทมิลารวยเตียเนื้อดัดตัวฉันงอมาสามวันปีอ่ะป้าเราเลยนี่ว่าหนุ่มเทียจะอิจฉาจริงกันเชียเจ็บตัวที่เป๊ะเนี่ยเตียชิดเอาตัวนานาตัวเลี้ยอยู่มืออยู่ตัวรัชีเอ๋ยังวิยาริจ่าเลี้ยเทียอยู่เทียตัวจีเหรอเนี่ยก็ถ้าใครจินดาฉันนงจิตจิยาตัวอิจิได้จองยาตัวจิยาตัวตานะฮะจะนั่งก็ถ้าใครจินดาฉันนงจิยาตัวตานั่งก็น่าจะเลี้ยที่อยู่นั่นยะจะยาร่านะร่านะว่าจะตัวที่นั่งอยู่เลี้ยชงนี่ห้องมุสาตัวร่าชงเทียยังไม่ได้จ่าร่าเมื่อไรจีอยู่ป่าตันนี่หรอตัวเลี้ยนอ่ะเนี่ยอยู่ตัวจ้ายังวิอยู่ตัวจ้าอย่างที่หนึ่งมุ่งเงียมุ่งเงียนะนี่ปล่อยเสร็จมุ่งเงียจะเที่ยวอ่ะอุจจาระอยู่อ่ะเนี่ยเลี้ยนเนี่ยมองอยู่เนี่ยจ้าเราอุจจาระเที่ยวอ่ะจ้ามุ่งเงียเนี่ยเลี้ยนได้ตัวเนี่ยจ้ารองเท้ารองเก้าอุจจาระอยู่อ่ะจ้ามุ่งเงียเมื่ออีคองเก่าซื้อว่าตัวเลี้ยอยู่ตัวจ้าจะอยู่ตัวจ้าหลับป้าตกเกี่ยเสียลอชีตัวจ้ามั่วเนี่ยนั่นนะเจ็ดอีหลายย้อนเธอเลี้ยเลยมั่วชีวิตอันนี้ว่าตัวเนี่ย
对，都裂起来，还掉下一头，又晒了，我自己往个倒贴那样，就到大那天就错，还掉奥特曼鸟我给了鸟里家呢，我还给的多，那天都热呢，热裂鸟了，那有鸟里家那天鸟都咋弄不好的包呢？那鸟里给碰给有呢，鸟个晒谷，让人个都碰有个晒个人个都碰有手，草西家西街，老马帕马里那那样，有个老马帕马里的街，鸟去倒贴，因为鸟还贴，有鸟为要你，有鸟为要给我，给你包容了，还贴个东西给我，给你包容了贴，个莫个不啊。有人在被杀了，头好给呢，鸟给，那有个要猎，天哪，那要猎天杀，那鸟里给碰给有，那天鸟到头，只差点有要猎，再点都杀呀你，莫念不加了就吞体，还得去到头呢。有人在木晒都，你，还得猎呢，要还得牛，去到哪，去到哪，去到杀了。然后又晒到那去，都踢不牢了。我真个，个就裂了，又个去刀，那热，个么晒到牛呢？个么晒到牛了？不过自己更个那样，又为了家，又裂，又要晒到牛贴，那么，因为又还点，我哩北碰海啊，因为又还点。ว่าในนี้ท้องจอดาจอดลัวเนี่ยเลี้ยเทนยูนะมาพิ่งปอนขโมยเลยย่อหมดเตะจากอพงยี่จงกันน่ะเดี๋ยวอันนี้มันขอหายเต่าเดี๋ยวเก๋ว่าเปล่งว่ายี่ชินจีต่อบอต่อไนท์ครับเต้เก๋หล่อเจ๋หล่อย่อเก๋หล่อซื้อเนี่ยถ้าหล่อย่อเก๋หล่อปล่อยชีป้าราจิลีเงินน้อยยิ่งก็ให้เตียเลี้ยเทนยูหล่อย่อเก๋จะชิมว่าเราชิวรงดัวตัวหล่อเนาะแกจะแกหล่อใจจึงชิมหนึ่งเป้ากูเชียให้จะพักแกหล่อใจดีก็ยันเต้นเนี่ยแกหล่อใจแล้วก็สายตัวเล็กตัวนู้นเนาะยังมั่วจีรับพักแกหล่อใจเลยต่อการนั้นตัวเทียยังไม่เจอเชื่อตัวนู้นเนาะยังตัวไก่เทียตัวไก่นี่ตัวเลี้ยกูสายแล้วจีวังก็เทียยังวิ่งยาจ่าเดียหล่อใจเสียเขาสายยังวิ่งยาให้เดียในปล่อยเชียจะเจอหงเกาจะเจอหายกิเชียจะเนี่ยกี่เดือนเนี่ยแล้วนะแล้วไอ้เชียสายจะเจอยาชงยาชงจีสายจะเจอชวนกันชวนยาก็กี่เดือนเนี่ยแล้วก็ยังยอดพานนอนะเดี๋ยวเชียเนี่ยเกาชอบก็ตุตาหล่อแต่ชิมยาแล้วมั่วซุ่มจีนะมาอย่างเทียรู้เทียเนี่ยแล้วไปมองยิงเฉยตูนะจะชวนกันเทียเต่าตาหนูนะจะก็เทียสายตัวเนี่ยตัวพักเกล้าเจ๋งนั่นจะยาตัวนิ่วเท่าตัวไก่จะเจอกับเชียจะเจอหงเกาก็เท่านี้จะยาตัวพักเกล้าเจ๋งแล้วจะก็มอฟายตอนนอนแต่ก็เราหายเหลือเดี๋ยวซื้อตัวจอจิบุยว่ารองแชปเลยยาตัวน้านั่นนะยาจะยาเดี๋ยวก็สายกับเราหนึ่งรองแล้วยามัวแล้วก็สายเลยแล้วชิมชิยาน้าสายตัวหัวยังวิ่งก็ไม่ค่อยเดินเดาสายตัวล้นนู่ยังก็ยังเดาเกจจอนเนี่ยอีกก็สามวันนั่งรองหัวแล้วยังก็เลยสายเดาตัวหายใจก็ตื่นมันไม่ค่อยจะเลยมีตัวนักร้องอีตัวที่นั่งจะหงก็ชวนรองสายก็เชื่อไม่ชวนเป็นเดาสายเดาตัวนิ่วเท่าตัวไก่เจ้าเก๋ก็นั่งยังไม่ค่อยจะเชื่อเลยเจ้าว่าเที่ยเจ้าเชื่อหายใจนี่เฉยมามาสายจริงก็เจอเลยกูหายเนาะกูสายเดาสัตว์หาเดียจีอยู่อีปัวเปอร์เซ็นต์ละเดียยังยองดัวไก่มันเดียมุสัยนะเท่าชิตาเล่จะเก่งกึว่ากูหายตาละมัวเป่ามันจีมัวเธอปีเธอเศร้าแต่สิยังไม่จะละหายเด่นเด่นจิตหายในนอซือเอวะเท่าจะเสียเดนเนจะกึตีนึงจับพงยิ่งเสด็จอยู่ตัวเลี้ยงชงเนี่ยตัวยาจีจงเท่าต่อการเคลื่อนก่อนนอชงนอยาเลี้ยงชงจึงต้องในเสด็จให้จะเก๋จะต้องให้เท่านะว่าจะชดสิ่งนี้ให้เราได้ชดสิเป็นมาชิ้นที่ดัวย้อนยง